엘릭슨가? 엘릭스? 나도 잠깐만. 출동하라 현자들이요. 가자! 상우님 깨워 빨리. 상우님 어디 갔어? 일어나세요, 현자요. 잠깐만요. 뭐야, 나 혼자 큐브 돌까? 무력화. 최생 굿. 얼마 안 하네, 50분인데? 근데 할 게 없지 않아요? 공룡 가가는 게 낫지. 아니야, 애니. 만족해? 그것도 그냥- 그랬잖아요, 그 뭐냐. 지능이 더 좋아요. 지능이 더 좋아요. 무사히 완료되었어. 와 회심 아니, 부럽다. 하솔이 회심 왜 이렇게 잘 떠? 나 회심 저거 필요한 건데. 난 안 뜨는데? 진짜 부럽다. 마음에 드나요? 오, 신념 어. 굿. 신념? 깎았는데 잘 될 수도 있잖아. 지금 뭐예요? 해야 되는데. 4이면 해야지. 4이면 무조건이지. 이제 끝났어요. 근데 이거. 잠깐만요. 오, 일본. 1번 예쁘다. 1번 너무 좋아. 뭐냐. 근데 이거 제일 좋은 거죠. 이번 시즌이 조금 재미없어진다던데. 예? 칼. 아니, 저희 토가 중이에요, 지금. 양쪽 멀티 중. 오케이. 오 1번. 결과로 보여주지. 개꿀인데? 제발 뭐야, 신념. 좋다. 굿. 그러더라고. 오, 굿. 이거 53 깎으면 어쩜? 한번 1번 해야 되지 않아요? 요거 근데 못 꺾어요, 지금. 아니, 1번. 아닌가? 아니다. 잠깐만, 꺾을 수는 있긴 한데. 1번이 낫지 않아요? 기회 2번 이러면 아까움. 그렇지. 그 1번 기능도 하셔도 될 듯? 좋아서. 1번 하셔도 될 듯. 좋은 흐름이야. 와. 나쁘지 않다 아직까지. 자, 오 대성공. 대박. 135. 뭐야? 135 대박. 와 딱 좋다. 아니, 뭐야. 지리는데? 바빠 요즘. 제발. 고 나이스 좋아, 미쳤다. 좋아. 1번 너무 바빠. 좋다. 졸로 좋아. 날 믿어줘서 고맙고. 미쳤다. 잠깐만 8, 7. 5 각이다. 유튜브 각인데 이거? 제대로 되었군. 아니야, 괜찮아. 오, 너무 바빠서 이번도 좋다. 요즘 못해. 1번 좋다. 와이라노. 밖에도 못 나가 요즘. 제발 신념. 가자 신념. 신념 지능. 신념. 어. 지능. 오 지능. 나쁘지 않아. 2, 4번. 이상은 좀. 누구다? 리? 다른 어디 하루? 다른 거 같아. 리 한번 해도 될 듯요? 이거. 아이씨. 135. 135. 대성공 미쳤다. 지리. 빨리 잠그는 게 좋겠는데. 나 그냥 알바하고 그러려고. 와. 우와 미쳤다. 아니, 소소하게 벌어도 상관없어. 잠깐만, 3번. 와 3번. 잠깐만요. 잠깐. 잠깐. 하느님의 해봐. 조언을 기다려야 돼. 그 현자들의 조언을 모두 종합해서 눌러줘. 근데, 나 지금 잠깐만. 나 큰일 났어. 나 지금 바빠. 요거 지금. 2번은 나쁘지 않은 것 같은데. 일단 잠깐만. 괜찮은데? 내가. 이번 탈출이 없어지네 아예. 알겠지? 이것도 괜찮은 것 같고. 하느님의 도움 들어봐야 돼. 할게. 이건 무조건 2번도 좋다. 2번 하면 탈출에 닿은 일이 아예 없어져요. 이거 탈출하는 봉인이랑 똑같은 거네. 3번 눌러 3번. 다이소가 될 확률이 없어지네. 이건 은근히 괜찮네. 프로라서. 아니 3번을 하고 마문 연성 3회 때 그걸 뽑으면 돼. 그냥 기회 소진 없는 거. 그럼 어차피 질사 한 번을 더 봐. 아니, 근데 똑같아요. 그거는 2번을 해도 똑같아요. 그거는. 아니 근데 효과를 일단 고점을 봐야지 저점을 방어가 아니고 2번은 저점 방어고 3번은 고점 보는 거잖아. 근데 지금 충분히 그거여서 빌드업은 잘 돼 있어서 50%면은 충분해가지고 안전하게 가는 게 더 나을 것 같은데? 왜냐면 결국에는 대성공도 그 연성이 되는 거여야 그때 대성공이 터지냐 마냐인데 애초에 조금이라도 확률 저쪽으로 빠져있으면은 안 될 수도 있는 확률이 있는 거잖아요. 근데 이건 답이 없는 선택이긴 해요. 2, 3번 다.
약간 다른 관점에서 보면 둘 다 같은 말이긴. 답이 없는 어차피 거구나. 50이니까 2번 음. 갑시다. 그래, 이거는 주인의 말에 따르자. 제발. 아유. 않은 결과로군. 2번 좋다. 오케이. 좋은 선택이네. 오, 나이스. 오. 네? 붙어줘. 한 더 가자. 한 번만 더. 야. 나이스. 완료되었네. 2번! 와, 미쳤다. 세기 받고 2번? 하지 않을 걸세. 제발 지능. 카시. 뭐든 좋아. 오, 오, 좋아. 지능. 와, 미쳤다. 아름답군. 그렇지. 와, 이거. 기회손 없다. 오, 미쳤다리. 뭐야! 높고 무력화? 높은 거. 무력화. 뭐랄까. 와, 미쳤다. 아 이거 설무 아니면 신념이잖아. 이거 55 가능. 55 쌉 가능. 와, 미쳤다. 오, 좋아. 네, 3번 2번 달리세요. 2번 좋은 네, 선택. 계속 달리세요. 제발, 신념. 제발. 아, 아, 어 3번 좋아 보이는. 아, 질서를 못 보네. 엄마. 5점 보려면 여기서 다른 교환해갖고 일단 질서 억까만 피해. 근데 이게 아, 애매하네. 신념 봉인될 수도 있어서 좀 조심스러워. 요거 어차피 혼자 3명 살아있어서 상관없거든요? 다른 그러니까 거. 확실하게 5 찍으려면 리롤 하는 게 맞긴 해요. 어차피 혼자 3명이라 억까 안 당함 이거. 리롤 하시고 가운데만 안 오, 찍고 나이스. 리롤 하시고. 나이스. 신이시여. 근데 제일 좋은 게 기회 소모 없이 다시 한번 뜨는 거야. 19%. 그러면은 할만하지. 거의 5 거의 싹 반응. 나이스. 와, 오다. 나이스. 오다. 오다. 와. 와, 오! 축하드립니다. 개베스트인데? 와, 지렸다. 또 남는다. 볼 것도 없어. 그냥 5. 와, 미쳤다. 와, 이거 그냥 종결이네. 종결이잖아. 그냥 종결. 종결이야. 빨리빨리